বড়নগর বনহুগলিতে এনআইএলডির প্রতিষ্ঠানে পালিত বিশ্ব প্রতিবন্ধী দিবস। বড়নগর বনহুগলিতে রয়েছে কেন্দ্রীয় সরকারের ন্যাশনাল ইনস্টিটিউট ফর লোকোমোটর ডিসএবিলিটিস প্রতিষ্ঠান, যাকে সংক্ষেপে বলা হয় এনআইএলডি। বিশ্ব প্রতিবন্ধী দিবস উপলক্ষে বিশেষ দিনটি বুধবার ঘটাকরেই পালিত হলো এনআইএলডির ক্যাম্পাসে। এদিন বিশেষ চাহিদা সম্পন্ন বাচ্চাদের নিয়ে অঙ্কন প্রতিযোগিতার আয়োজন করা হয়েছিল। উক্ত প্রতিযোগিতায় 300 জন অংশগ্রহণ করেছিল। ক্রিকেট প্রতিযোগিতা ছাড়াও বিশেষ চাহিদা সম্পন্ন ছেলে মেয়েদের হাতে গড়া হস্তশিল্পের প্রদর্শনও করা হয়। উক্ত সংস্থার পক্ষ থেকে 20 জন প্রতিবন্ধী ভাই বোনকে চলাফেরার জন্য ইলেকট্রিক চালিত গাড়ি প্রদান করা হয়। অঙ্কন প্রতিযোগিতায় প্রথম, দ্বিতীয় ও তৃতীয় স্থানাধিকারীকে পুরস্কৃত করা হয়। এনআইএলডি ডিরেক্টর ললিত নারায়ণ বলেন, 1992 সাল থেকে জাতিসংঘ ঘোষিত আন্তর্জাতিক প্রতিবন্ধী দিবস গোটা বিশ্বজুড়ে পালিত হচ্ছে। কেন্দ্রীয় সরকারের তরফে বিজ্ঞান ভবনে এই বিশেষ দিনটি ঘটা করেই উদযাপিত হচ্ছে। বনহুগলি ইনস্টিটিউট ক্যাম্পাসে অঙ্কন প্রতিযোগিতায় 300 জন কচিকাঁচা অংশ নিয়েছিল। তাছাড়া বিশেষ চাহিদা সম্পন্ন ছেলে মেয়েদের হাতে গড়া শিল্পের প্রদর্শনও করা হয়েছে। आज हम लोग 3 दिसंबर 2025 को इंटरनेशनल डिसेबल डे सेलिब्रेट कर रहे हैं। ये संयुक्त राष्ट्र संघ के द्वारा 1992 से ये दिवस जो है हम लोग दिव्यांगजन के लिए जो है मनाते हैं और ये पूरे विश्व भर में ये दिवस मनाया जाता है। आज इनका मेन जो प्रोग्राम है, हमारे मंत्रालय डिपार्टमेंट ऑफ एम्पावरमेंट पर्सन्स विद डिसेबिलिटी, मिनिस्ट्री ऑफ सोशल जस्टिस के द्वारा नई दिल्ली स्थित विज्ञान भवन में ये प्रोग्राम सेलिब्रेट किया जा रहा है, जिसमें माननीय राष्ट्रपति महोदया और हमारे मंत्री, केंद्रीय मंत्री डॉक्टर वीरेंद्र कुमार जी के द्वारा जितने भी पार्टिसिपेंट्स हुए हैं और इनके प्रोसीजर्स में जो हम लोगों ने इनका नेशनल अवार्ड जो है आइडेंटिफाई किया है, जो आज विज्ञान भवन में जो है सभी दिव्यांगजन को और दिव्यांगजन के क्षेत्र में जो भी व्यक्तिगत तौर पे संस्थान और जिला और राज्य जो भी काम कर रहे हैं उनको आज ये अवार्ड दिया गया है। इसी सिलसिले में एनआईएलडी कोलकाता ने कल से इस प्रोग्राम को जो है हम लोग ऑर्गेनाइज कर रहे हैं। कल अवेयरनेस प्रोग्राम में हम लोग धर्मतला में लगभग 500 दिव्यांगजन और इंक्लूसिव हमारे स्टाफ और दिव्यांगजन के फील्ड में जितने भी प्रोफेशनल्स काम करते हैं, वो एनआईएलडी और हमारे दोनों आरसी के द्वारा एक रैली का आयोजन किया गया, जो सफलतापूर्वक जो है संपन्न हुआ, जिसमें मैं माननीय यहाँ के जो पुलिस कमिश्नर्स हैं उनको बहुत बहुत धन्यवाद देना चाहूँगा कि जिन्होंने मेरे एक ही रिक्वेस्ट पे उन्होंने ये सारे प्रोविजंस किया। आज उसी सिलसिले में एनआईएलडी में बाकी के प्रोग्राम जो है हो रहे हैं, जिसमें आज सिट एंड ड्रॉ में लगभग 300 बच्चों ने पार्टिसिपेंट किया है और इनकी जो पेरेंट्स जो है आज इस प्रतियोगिता में सम्मिलित हुए। हम लोगों ने अपने स्टूडेंट्स के सौजन्य से यहाँ पे कुछ स्टॉल्स लगाए हैं, जो अपने उनके द्वारा निर्मित फूड्स जो है वो दिव्यांगजन के लिए और कैंपस में जो भी लोग आ रहे हैं उनको हम लोग जो है एक मिनिमम कॉस्ट पे प्रोवाइड करा रहे हैं। साथ में हमारे जो दिव्यांग भाईजन हैं उनके लिए हम लोग जो है यहाँ पे स्पोर्ट्स फंक्शंस भी कर रहे हैं। स्लोगन है हमारा वाद विवाद प्रतियोगिताएं हुए हैं और शाम को कल्चरल प्रोग्राम के साथ जो है हम लोग उन सभी जितने भी पार्टिसिपेंट्स हुए हैं उनको फर्स्ट सेकंड थर्ड जो है प्राइज जो है डिस्ट्रीब्यूशन करेंगे। तो मैं एनआईएलडी परिवार की तरफ से सभी दिव्यांगजन भाइयों को और उनके पेरेंट्स को बहुत बहुत धन्यवाद देना चाहूँगा कि जिस तरह से हमारा ये दिव्यांगजन दिवस जो है एक भारतवर्ष के लिए माननीय प्रधानमंत्री नरेंद्र मोदी जी का जो विजन है, जिन्होंने दिव्यांग शब्द जो है ये प्रस्तुत किया है और उनके अंदर जो एक भावना होती है जो प्रतीत होती है और उनका एक अपना प्रतिभा जो है दिखता है। तो मैं इन्हीं शब्दों के साथ अंतर्राष्ट्रीय दिव्यांगजन दिवस पे सभी को बधाई देना चाहता हूँ। धन्यवाद, थैंक यू। অপরদিকে বারাসাতের দিশা ভিলেজ প্রতিষ্ঠানের গানের শিক্ষিকা সুস্মিতা সেনগুপ্ত বলেন, এরা যেমন ভালো গান কিংবা নাচ করে তেমনি ওদের সুন্দর হাতের কাজ। হাতে করে মানে এদের যে কতটা ট্যালেন্ট, মানে এগুলো নিজে চোখে না দেখলে, আমরা যদি না দেখতাম তো মানে মুখে বললে বিশ্বাস করা যাবে না। ওরা এত সুন্দরভাবে ওরা এই জিনিসগুলোকে তৈরি করে। ভগবান বলে না, মানে হয়তো ভাবতে পারে যে একদিক নিয়ে নিয়েছে আর একদিক, মানে ওরা কি করে চলবে এরা ভবিষ্যতে, কিন্তু ওদের ভিতরে ভীষণ ভগবান মানে এতটা ট্যালেন্ট দিয়েছে, সেটা মানে বলে বোঝানো যাবে না। ওরা যেমন সুন্দর গান করে, তেমন সুন্দর নাচ করে, তেমন সুন্দর ওদের হাতের কাজ।
অভিভাবকদের প্রতি সুস্মিতা দেবীর বার্তা, এদের মধ্যে অনেক প্রতিভা লুকিয়ে আছে, এদেরকে বাড়িতে বসিয়ে রাখবেন না, এদের প্রতিভাকে কাজে লাগাতে হবে। আমি একটাই বার্তা দেব যে বাচ্চাদেরকে, এইসব বাচ্চাদেরকে কখনোই, আমরা তো স্পেশাল বলছি, স্পেশাল বলতে সত্যি স্পেশাল এদেরকে বাড়িতে বসিয়ে রাখবেন না। এদের ভেতরে কিন্তু অনেক ট্যালেন্ট আছে। হ্যাঁ, হয়তো ভাবতেন, অনেক বাবা মা ভাবেন যে এদের দ্বারা কিছু হবে না, কিন্তু একদম ভুল। কারণ আমরা এদেরকে নিয়ে তো সব সময় কাজ করছি, দেখতে পাচ্ছি হয়তো মানে একটা সাধারণ মানে যে নর্মাল বাচ্চা, তাদের থেকে এরা অনেকটা এগিয়ে, অনেকটা এগিয়ে। তাই এটাই বাবা মাদের কাছে একটাই বার্তা যে আপনারা এদেরকে বাড়িতে বসিয়ে রাখবেন না, আপনারা নিয়ে আসুন। যেমন আমরা আমাদের ডাক্তারবাবু ডক্টর রণজিৎ মণ্ডল, উনি এই দিশা ভিলেজটাকে মানে একদম মানে কি বলবো, পারিবারিক, মানে যেরকম পরিবার আমরা একসাথে যেভাবে আমরা থাকি, সেইভাবে উনি এইভাবে তৈরি করেছেন। আরও আমাদের, আপনারা আসুন, না আসলে মানে বারাসাত বড়বড়িয়ায়, উত্তর 24 পরগনা বারাসাত বড়বড়িয়াতে আমাদের এই স্কুলটি, হ্যাঁ, রেসিডেন্সিয়াল। আপনারা আসুন, না আসলে আপনারা বুঝতে পারবেন। এটাই বার্তা যে আপনারা কেউ বাচ্চাদেরকে অবহেলা করবেন না, এদের মধ্যে কিন্তু ভগবান অনেকটাই ট্যালেন্ট দিয়েছেন। হ্যাঁ, তো আসুন, আপনারা দেখুন, দেখবেন।